โอ้ย พ่อแม่พี่น้องจ้า โอสโมไปเฮ็ดงานอีกแล้ว สวัสดีเด้อจ้า พ่อแม่พี่น้อง มา มาจ้า มื้อนี้เข้าป่าคือเก่ากับพี่หนูเด้อจ้า เมียฝรั่งปอนๆ มาหาเสี่ยงโชคจ้า มาจ้า ก็พยายามถือนิ่งๆ เนาะ แต่ว่าสินิ่งได้ส่ำใดก็บ่ฮู้เด้อจ้า พยายามนิ่ง นี่จ้า ดอกแรกประเดิมเนาะ นี่จ้ะ สภาพก็ได้เนาะ เห็นอยู่ เริ่มเห็นอยู่ โอ้ย อันนี้เละแล้วจ้ะ จะหาเลือกอันใดที่ว่า นั่น เละเมิดแล้วจ้ะ นี่ อันนี้เด้ งามอยู่บ่ เปียกจ้ะ ชื้นบ่เอา นี่จ้ะพ่อแม่พี่น้อง เอาบ่ฮึ เออ เอาเนาะ เอาก็เอา เห็นอยู่ เออ เห็นอยู่ทางนี้ นี่ โอ้ย อย่าว่ากันเด้อจ้ะพ่อแม่พี่น้องจ้า มันอัน โอสโมบ่ซอยเฮ็ดงานเลยจ้ะ นี่ มีอยู่แต่ว่า ก็ยังว่าเนาะ อันนี้ก็เดือนมกราแล้วจ้ะ เขาก็ยังพอให้เห็นอยู่นั่น นี่จ้ะ นี่ นี่จ้ะ เอ้า นี่จ้ะ โอ้ย มาหาเลาะเล็มซากเด้อจ้ะ ซากเห็ด นี่ นี่จ้ะ เฮ้ย จะแม่นคัก ยามหลายๆ ก็เล่นโตเนาะ บ่อยากเก็บ บัดนี้มาหาเลาะ มาหาเล็มเอาจ้ะ นี่ เฮ้ย ย่างมาไกลเติบแล้วจ้ะ อุ้ย อันนี้งามอยู่จ้ะ บ่ชินเนาะ ธรรมดาสิถือโอสโมแล้ว ชินกับถือโอสโมจ้ะ นี่จ้ะ มีอีกบ่น้อ บ่มีแล้วล่ะ โอ้ นี่เด้ นี่จ้ะ อันน่ะ หนูฮ้องเพลงเอิ้นเห็ดเลยจ้ะ นี่ เด้ นี่ งามอยู่จ้ะ นี่ ดอกก็น้อยๆ นี่จ้ะ เหลืองอยู่ บางดอกก็งามงาม นี่ อันนี้งามอยู่จ้ะ นี่จ้ะ พ่อแม่พี่น้องจ้ะ เบิ่งเด้อ มา มาจ้ะ อุ้ย ขางามอยู่จ้ะ เอาอีกแล้ว บ่ฮู้จักกล้องอยู่หม่องใดเด้อ นี่จ้ะ เอ้ยหนู อย่าย่างไปไกลเด้ หลง ข้อยย่านข้อยหลง คนย่าน ก็ยังว่าแปดเก้าดอกก็คือสิได้อยู่ดอกเอ้ย แต่ดอกงามอยู่ แปดเก้าดอกก็คือสิได้อยู่ แต่ดอกงามอยู่จ้ะ ดอกงาม หม่องนี่ พี่หนูเพิ่นบอกเก็บเลย เพิ่นว่า นี่ ดอกงามจ้ะ งาม โอ้ย พยายามย่องเด้อจ้ะ บ่อยากให้มันสั่นเนาะ สั่นให้น้อยที่สุด หม่องนี่มันแห้ง มันก็เลยเห็นงาม ดอกมันงามซื่อๆ นี่ นี่จ้ะ เบิ่งเด้อ เฮาสิได้กันปานใด สิได้เต็มกะตาบ่มื้อนี้ มาลุ้นกันเด้อจ้ะ เอามาติล่ะ ก็บอกแล้วกว่าสิมาฮอดหมดพอดี โอ้ย นี่ นั่น เห็นบ่จ๊ะ ก็พอมีอยู่นะ น่ะ น่ะ นี่ นี่ เออ อันนี้เด้ บ่งาม บ่งาม นี่ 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 เออ มันก็งามอยู่ตั๊วล่ะ เออ อันนี้งามอยู่ เออ นั่นน่ะ ก็พอเห็นอยู่ ค่อยๆ ย่างไป มันตาดี เอ้ย มันเอิ้นหาเนาะ นั่นเพิ่นว่า เอ้ย เห็ดเอิ้นหา จ้ะ ย่างมาทางนี้ล่ะ เออ เออ มันคืองามอยู่ล่ะ งามเนาะ เออ อันนี้งามอยู่ ก้นแล้วกัน เห็นบ่ สามดอก เจ้าค่ะ เว้าไปก็ อันตาบ่เบิ่งกล้อง ถืกอีกบัดนี้ แม่น โอ้ย คันมันงามๆ มันบ่เน่าข่อยคันบ่ อันนั้นมันทรงที่ว่าอันบานเต็มที่เนาะ ฉ่ำซื่อๆ เห็นบ่ เออ เอาไปติสั่น เดี๋ยวมันก็แห้ง เดี๋ยวมันก็แห้ง นี่จ้ะ นี่จ้ะ ทุกคนจ้ะ นี่ นั่นพี่หนูเพิ่น นั่น นั่นจ้ะ ใส่ เก็บเล็กผสมน้อยเอาจ้ะ เอา โอ้ ตา นี่ดอกเห็ด ตาดีๆ เอา โอ้ บางอันมันก็ออกเหี่ยวๆ แล้วเนาะ หรือว่ามันเฒ่าหึ นี่จ้ะ เขาทำใจยาก เขาเห็นดอกเห็ด ก็ต้อง แต่ละต้นมันเน่าหมดแหม เออ โอ้นี่ ตามฤดูกาล นี่จ้ะ เนาะ เกิดตั้งแต่เดือนกันยา เนาะ ก็ยังว่า 3 ปีแล้ว โอ้ย เอาข้ออีกสิเดี๋ยวนี้ เออ มันตาดีตาย เออ จอบเบิ่ง บ่ให้ขาดสายตาพู้นแหล้ว โอ้ย เออนะ บ่เนี่ยมันเดิก บ่ได้ นี่ ขางามอยู่จ้ะ แม่น นี่จ้ะ ดอกเดียว มะลิอยู่ดอกเดียว นะ นี่จ้ะ ขาเขาก็งามอยู่จ้ะ ดอกบ่ค่อย เอ้ย สองดอก นี่ เอา ก็ยังว่า เนาะ เขาก็อยากให้วิมลบ้านสวนได้ออกเนี่ย เต้นน่ะ มันฮอด 100 ยังเงินเขาสิจ่าย ฮอดแล้ว สีฟ้าเต็มแล้วจ้ะ เออ เพิ่นก็รอเดือนหน้า เดี๋ยวเขาไปจ่าย แต่ว่าถือแล้ว จ้ะ ย่างไป เลาะเรื่อยๆ นี่แหละ นี่ เทื่อละสองดอก สามดอก นั่น แม่นบ่ โอ้ย อ่อนแล้วล่ะ เอาอ่อนก็เอา เออ เอาไปก่อน นี่จ้ะ โอ้ย อ่อนเลยจ้ะ พ่อแม่พี่น้อง เบิ่งอัน เสียดายเด้ นี่จ้ะ นี่ เอา แล้วแต่เอื้อยเนาะ นี่ก็เอาจ้ะ เอา เอาไปก่อน มันบ่เน่าบ่ดอกจ้ะ ปื๊ด เบิ่งหั่น นี่ นี่ นี่จ้ะ เออ อุ้ย ดอกงามอยู่ นี่จ้ะ งามอยู่ นี่จ้ะ ถือว่าโอเคอยู่เนาะ นี่ ใส่เนาะแบบนี้ นี่ อันนี้ดอกน้อยๆ หนึ่ง บ่จักว่าเห็นหรือบ่เห็นเนาะ ดี เอา นี่งามอยู่ นี่จ้ะ อ่ะ มาจ้ะ มาจ้ะ เออ โอ้ย เบิ่งในเปียงแก้วดอกเนี่ย เออ เนี่ย เออ ดอกใหญ่เนาะ ขาใหญ่ใหญ่ นี่ก็ใหญ่จ้ะ นี่ก็ใหญ่ เบิ่งหั่น อุ้ย นั่น อุ้ย งามจ้ะ งาม นี่ อ่ะ นี่จ้ะ นี่ ไป เออ บ่ เชื่อใจจ้ะ เชื่อใจ เออ เชื่อใจ เชื่อใจ บ่ตั๋วดอก โอ้ย มันเละ นี่ นี่ นี่จ้ะ โอ้ย พลาดสายตาไปได้จังใด พลาดสายตาไปได้จังใด นี่จ้ะ เนี่ย ตรงเนี้ย ว่ามันทำ นี่ดอกนี่ไง เฮ้ย เบิ่งอันนี้ มันหยังคือหงิกหงิกงอจังซี่ โอ้ย มันงามอยู่แต่มันหงิกมันงอ โอ้ย บ่เอามาดอก ว่าแต่มันบ่เน่า บ่เอาดอก มันล้างยาก อันนี้ก็บ่เอา ต้มน้ำร้อนอยู่ลวก ลวก ร้อนมืด อันนี้ นะ บ่เอา บ่เอา เอาอันดอกงามๆ ป๊าด หม่องนี้ นี่จ้ะ ยอด เฮ้ยน่ะ นั่นพี่หนู หนูสิบ่เห็นดอกติ ดอกนี่ ดอกน้อยพี่หนูเบิ่งบ่เห็นดอกจ้ะ เฮ้ย ว่าไป ปาดเจ้าของตาดี บ่เห็นนี่ นี่ นี่เหรอ นี่ เขี่ย เดินนี่หัวเต็มนี่เลยเนี่ย เนาะ เอ้ย เสียดาย ว่าโพด เออ เห็น ฮ้อนๆ เริ่มฮ้อนแล้วจ้ะ เอา ก็เอาแต่อันขางามๆ เนาะจ้ะ ดอกน้อยก็อย่า ขอให้แต่ของงาม นี่จ้ะ เนี่ย ก็ยังอันเหลือพอให้ได้เก็บอยู่นั่น โอเคอยู่ เก็บเลย อุ้ย ขาใหญ่อยู่เลย เบิ่งหั่น ปูดขา ไป เฮาหาเบิ่งมัน เดี๋ยวเฮาปอกคือกัน เอา โชคดีหมานๆ จ้ะ นะ ดอกก็ถือว่าโอเคอยู่จ้ะ เปียกน้ำ แต่ว่าสภาพดอกก็ยังโอเคอยู่ สวยเนาะ นี่จ้ะ นี่ ไม่ได้ก็ย่างมันอยู่นี่แหละ บ่แม่นเทื่อแรกแล้วเนาะ หลงป่าก็ได้ เริ่มชินแล้วล่ะ เออ แม่นจ้ะ มาแล้วก็บ่บีบติ เอ้ยเนาะ บ่มีไผผิด บ่มีไผถูกจ้ะ เบิ่งหั่น เออ เนาะ โอ้ย จังซี่เด้อค่ะ อันเมียฝรั่งแต่ละคน ยากนำภาษา ยากไปเกือบหมดซุอย่างอะจ้ะ นี่ มันก็ยังพออยู่เด้ล่ะพ่อแม่พี่น้องจ๋า เนาะ ดอกถึงบ่งามคือจังอันช่วงเขาออกหลายๆ แต่ก็ถือว่าโอเคอยู่จ้ะ นี่ นี่จ้ะ มือก็ถอนไป ตาก็แอบเบิ่ง จอบเบิ่ง ดอกสองดอกจ้ะเอ้ย คือเก่า พอมีอยู่จ้า ปะปาย นี่บ่เอาดอก โอ้ย ปื๊ด นี่จ้ะ อุ้ย เบิ่งหั่นดอก ดอกก็ยังงามอยู่จ้ะนี่ ดอกงามอยู่ อันนี้เด้ อันนี้อ่อนแล้วล่ะ เอา มะลีจ้า คือเก่า เห็ดดำนี่ละ เฮ้อ มาสองคนจ้ะ ต้องค่อยเอิ้นกันจ้ะ ถือว่าโอเคอยู่ นี่เด้ เออ อันนี้งามอยู่จ้ะ งามอยู่ นี่จ้ะ เออ ดอกใหญ่อยู่จ้ะ ใหญ่งามอยู่ เออ เออ อันนี้เด้ เออ อันนี้งามอยู่จ้ะ ออกทรงแห้งจักหน่อยแต่ก็บ่เน่า เอาบ่ บ่เอาดอก เฮ้ย จักเห็นบ่เห็นก็บ่ฮู้เนาะ พ่อแม่พี่น้องจ้ะ นี่ อันนี้ ขาใหญ่อยู่ เอ้ย หนูเป็นหยังคือบ่เอา ย่างวนไปวนมา ดอกงามอยู่เนาะจ้ะ เอ้ย ก็ได้อยู่ โอเคอยู่ เนี่ย อันนี้งามอยู่จ้ะ